윗집 물 내리는 소리보다 더 미치겠는 거 바로 쿵쾅거리는 발소리죠? 이게 왜 안 잡힐까요? 아무리 바닥 두께를 키워도 우리나라 아파트 대부분인 벽식 구조는 한계가 있습니다. 소리가 바닥에서 멈추는 게 아니라 벽을 타고 아래층 전체로 울려 퍼지기 때문입니다. 집 전체가 거대한 스피커가 되는 셈이죠. 현장에서 보면 답이 보입니다. 가구 배치할 때 벽에 딱 붙이지 말고 살짝만 띄워보세요. 벽을 타고 내려오는 미세한 진동이 가구로 전달되어 소리가 증폭되는 것만 막아도 집 안에 울리는 체감 소음이 달라집니다. 그리고 집 보러 가셨을 때 거실 한복판 말고 벽 쪽에서 소리를 들어보셔야 진짜 소음을 알 수 있습니다. 구조를 바꿀 수 없다면 소리가 전달되는 길목을 알아야 합니다. 아는 만큼 스트레스는 줄어듭니다. 현장에서 답을 찾는 실버스톤이었습니다.